한 사람을 위한 기도문 이생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다 한 사람을 위한 기도문 이 생에서 만난 당신과의 소중한 인연에 감사하며 세상에 하나뿐인 고개하고 소중한 당신을 위해 두 손을 모읍니다 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다 당신이 잠시 슬픔에 들지라도 당신이 잠시 슬픔에 들지라도 아픔의 시간이 유유히 흘러가기를 기도합니다 당신 앞에 거대한 장애물이 나타나면 당신은 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다 사랑에 미소 지을 수 있기를 기도합니다 한 사람을 위한 기도문 한 사람을 위한 기도문 이 생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다 당신 앞에 거대한 장애물이 나타나며 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다 한 사람을 위한 기도문 한 사람을 위한 기도문 이 생에서 만난 당신과의 소중한 인연에 감사하며 세상에 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다 한 사람을 위한 기도문 한 사람을 위한 기도문 이 생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다 당신의 발걸음이 어디를 향하든 당신은 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다 감사합니다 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 고맙습니다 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 한 사람을 위한 기도문 이 생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 감사합니다. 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 한 사람을 위한 기도문 이 생에서 만난 당신과의 소중한 인연에 감사하며 세상에 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 한 사람을 위한 기도문 이 생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 사랑에 미소 지을 수 있기를 기도합니다. 사랑에 미소 지을 수 있기를 기도합니다. 사랑에 미소 지을 수 있기를 봐 상五Am 수이 하나에 Ross들을 지을 유지 HOOK 한 사람을 위한 기도문 이생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 하나님께서 지을 수 있기를 기도합니다. 하나님께서 지을 수 있기를 기도합니다. weise 축의 나라 사람을 위한 기도문 이생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 한 사람을 위한 기도문 이생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 한 사람을 위한 기도문 한 사람을 위한 기도문 이생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 사랑에 미소 지을 수 있기를 기도합니다. 당신이 지을 수 있기를 기도합니다. 한 사람을 위한 기도문 이 생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 한 사람을 위한 기도문 이생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 한 사람을 위한 기도문 한 사람을 위한 기도문 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 당신은 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 마땅 한 사람을 위한 기동은 이생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 당신은 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 한 사람을 위한 기도문 이생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고개하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 감사합니다. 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 아멘 한 사람을 위한 기도문 이생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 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 한 사람을 위한 기도문 이 생에서 만난 당신과의 소중한 인연에 감사하며 세상에 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 한 사람을 위한 기도문 이 생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. cią기 낙습니다. WOW 아멘 한 사람을 위한 기도문 이생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 한 사람을 위한 기도문 이 생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 당신이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 당신은 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 한 사람을 위한 기도문 이생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 한 사람을 위한 기도문 이생에서 만난 당신과의 소중한 인연에 감사하며 세상에 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 당신은 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 한 사람을 위한 기도문 이생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 한 사람을 위한 기도문 이생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 한 사람을 위한 기도문 한 사람을 위한 기도문 이생에서 만난 당신과의 소중한 인연에 감사하며 세상에 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 감사합니다. 주세요. 여러분 안녕하세요. 여러분 안녕하세요. 한 사람을 위한 기도문 이생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다 한 사람을 위한 기도문 한 사람을 위한 기도문 이 생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다 당신 앞에 거대한 장애물이 나타나면 당신은 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다 경기도 많이 기다리기 한 사람을 위한 기도문 이 생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고개하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 한 사람을 위한 기도문 이생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 한 사람을 위한 기도문 이생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 한 사람을 위한 기도문 이생에서 만난 당신과의 소중한 인연에 감사하며 세상의 하나뿐인 고귀하고 소중한 당신을 위해 두 손을 모읍니다. 당신이 어디에 있든 그곳에서 있는 그대로 빛나고 존재 자체로 사랑받기를 기도합니다. 당신의 발걸음이 어디를 향하든 항상 길을 열어주는 좋은 인연을 만나고 당신 주변에는 도움 주는 이가 가득하기를 기도합니다. 당신이 무엇을 하고자 할 때 당신의 손에 할 일이 있어 기쁨이 넘치고 원하는 바를 성취하여 거침없이 나아가기를 기도합니다. 당신이 잠시 슬픔에 들지라도 홀로 마음 아프거나 부정적인 생각에 오래 머물지 않고 흐르는 강물처럼 아픔의 시간이 유유히 흘러가기를 기도합니다. 당신 앞에 거대한 장애물이 나타나면 오히려 용기를 내어 그 벽을 허물고 당신을 막고 있는 벽을 희망의 다리로 바꾸기를 기도합니다. 당신이 지치고 힘든 순간에는 우주의 보호와 불보살림의 가피를 얻어 무한한 생명의 에너지 얻기를 기도합니다. 당신이 홀로 외로워하며 아무도 없다 생각할 때 오늘 당신을 위해 기도하는 나를 기억해 사랑에 미소 지을 수 있기를 기도합니다. 당신이 지을 수 있기를 기도합니다. 당신이 지을 수 있기를 기도합니다. 아멘 아멘